कन्या बदे आंध बोन मियड़दा नन कुवरल मन का बदे विहा बोन मियड़बा नन कुवरल मन का बदे विहा डरडी कन्या बदे आंध बोन मियड़दा डरडी कन्या बदे आंध। హలో హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమోలో చూశారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి అండ్ షేర్ చేయండి. సో ఇప్పుడు వీడియోలోకి వెళ్ళిపోదాం. సో ఫ్రెండ్స్, బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఇప్పుడు ఇక్కడ ఫొటోస్ పెడదాం. సో బిట్ మార్క్ దగ్గర వచ్చి ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి మళ్ళీ కట్ చేయండి. ఇట్లా కంటిన్యూగా లాస్ట్ వరకు చేసుకోండి ఫ్రెండ్స్. కంటిన్యూగా చేసుకోండి లాస్ట్ వరకు. ఒక ఫోటో మిస్ కాకుండా చేసుకోండి ఫ్రెండ్స్ మెల్లగా ఇలా. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ పెడదాం. సో దానికోసం బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్, సిక్స్త్ మొత్తం 6 ఫొటోస్ ఉంటాయి. సో ఫస్ట్ ఫోటోని కాపీ చేసుకోండి. ముందుగా ఫస్ట్ ఫోటోని కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఈ ఫోటోకి ఒక్కటే ఫోటోకి ఎఫెక్ట్ యాడ్ చేయండి. మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటోని కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు ఈ ఒక్క ఫోటో లాంగ్ ఫోటో వదిలేసి ఇక్కడ 2 ఫొటోస్కి యాడ్ చేసుకోండి. ఈ 2 ఫొటోస్కి యాడ్ చేయండి. సో 2 ఫొటోస్కి యాడ్ చేసుకున్నారు కదా. ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు 3వ ఫోటో, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో ట్యాప్ చేసి పేస్ట్ చేయండి. ఇప్పుడు 2 ఫొటోస్ యాడ్ చేసుకున్నాం కదా, అది వదిలేసి ఈ ఫోటో పేస్ట్, మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, ఇంకో ఫోటో వదిలేసి ఇంకో ఫోటో, ఇట్లా ఒక ఫోటో వదిలేసి ఒక ఫోటో కంటిన్యూగా ఎక్కడి వరకు చేస్తారంటే టైమింగ్ చెప్తా. ఇట్లా సేమ్ ప్రాసెస్ ఇక్కడ వరకు. సెకండ్ ఈ ఫోటో వరకు చేసుకోండి ఫ్రెండ్స్. మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఫ్రెండ్స్, సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు 3 ఫొటోస్ అయినాయి కదా. 4వ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు టైమింగ్ చెప్తాను ఫ్రెండ్స్. ఇక్కడ నుంచి 4 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర నుంచి పేస్ట్ చేసుకోండి. ఇట్లా ఒక ఫోటో చేసుకున్నాము కదా, ఇంకో ఫోటో ఇట్లా కంటిన్యూగా యాడ్ చేసుకోండి. ఇట్లా ఒక ఫోటోని వదిలేసి ఒక ఫోటోని చేసుకోండి. ఇట్లా కంటిన్యూగా లాస్ట్ వరకు చేసుకోండి ఫ్రెండ్స్. లాస్ట్ వరకు అంటే ఇక్కడ వరకు. ఇప్పుడు ఇక్కడ 12 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు చేసుకోండి. సో మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు 4 ఫొటోస్ అయినాయి కదా. 5వ ఫోటో, ఈ 5వ ఫోటోని కాపీ చేసుకోండి. ట్యాప్ చేసి కాపీ చేసి మళ్ళీ బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఇందాక యాడ్ చేసుకున్నాంగా అక్కడ నుంచి స్టార్టింగ్ ఇక్కడ 15 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర నుంచి పేస్ట్. ఇట్లా ఈ ఒక ఫోటో వదిలేసేయండి.
ఒక ఫోటోని పేస్ట్ చేసి ఒక ఫోటో వదిలేసి ఇంకో ఫోటో, ఇది కూడా సేమ్ ప్రాసెస్, ఒక ఫోటో వదిలేసి ఒక ఫోటో. ఇది ఎక్కడ వరకు చేస్తారంటే ఈ లాస్ట్ ఫోటో ఇక్కడ 21 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. సో మళ్ళీ బ్యాక్ వచ్చి సెకే ప్యాకెట్ ఓపెన్ చేస్తే ఈ లాస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు లాస్ట్గా మిగిలిన ఫొటోస్కి యాడ్ చేసుకోండి. ఇక్కడ నుంచి 22 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర నుంచి ఫస్ట్ కంటిన్యూగా లాస్ట్ వరకు ఈ ఫోటోని యాడ్ చేసుకోండి ఫ్రెండ్స్. కంటిన్యూగా చివరి వరకు ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ యాడ్ చేయండి. ఇట్లా ఇక్కడ వరకు లాస్ట్ వరకు సేమ్ ప్రాసెస్. లాస్ట్ ఫోటో ఇట్లా ఆల్రెడీ ఎఫెక్ట్ కంప్లీట్ అయిపోయింది కదా. ఇప్పుడు ఇక్కడ కొన్ని ఫొటోస్ మిగిలి ఉన్నాయి కదా ఫ్రెండ్స్, ఈ ఫొటోస్కి ముందే చెప్పాలి కానీ మర్చిపోయినా. ఇప్పుడు ఇక్కడ యాడ్ చేసుకున్నాం కదా ఈ ఎఫెక్ట్ని కాపీ చేసుకొని పేస్ట్ చేయండి. ఇక్కడ 1 2 and 3 ఫొటోస్కి యాడ్ చేసుకోండి. మర్చిపోయినా, ఆల్రెడీ చెప్పాల్సింది కానీ మర్చిపోయినా. ఆల్మోస్ట్ ఇప్పుడు వీడియో కంప్లీట్ అయిపోయింది ఫ్రెండ్స్. సో షేర్ ఐకాన్ మీద క్లిక్ చేసి, అంతకంటే ముందు నా వీడియో నచ్చితే మాత్రం లైక్ చేయండి ఫ్రెండ్స్. మీ లైక్ నాకు చాలా అవసరం. ఒక్క లైక్ కొట్టండి చాలు, ఒక కామెంట్ పెట్టండి. ఇంకో కొన్ని వందల వీడియోస్ చేస్తా, కానీ నా కోసం లైక్ కొట్టండి, కామెంట్ చేయండి, అండ్ వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.